혹시 원호님은 립싱크를 가장 잘하는 멤버는 누군가요? 우진이 형이 제일 잘해. 아, 잘해요? 아니, 우리 노래, 우리 노래 메인보컬 파트 제일 잘해. 아, 그러면 지금 한번 해볼까요? 재환 씨의 목소리에 우진 씨가 립싱크 한번 해볼까요? 어디, 어디? 네, 아무 데나. 오케이. 목소리, 재환 씨의 목소리입니다. 간다. 원, 투. 막 끌려도 나 당겨줘, 베이비. I'm feeling so energetic. 잘한다, 잘한다. 잘한다, 잘한다, 잘한다. 립싱크라서 목을 쓸 필요가 없는데. 철저한 준비. 아, 그러니까. 잘하네. 잘한다, 잘한다. 비트박스 립싱크 해본 적 있으세요? 야, 이거 세계 최초다. 비트박스 립싱크를 좀 부탁드리고. 립싱크 장인. 장도연 씨, 장도연 씨. 여성분 파트를 좀 부탁드리겠습니다. 아, 그리고 우리 이 원곡의 주인공 박지영 씨도. 어, 맞네, 내 노래네. 세계 최초 비트박스 립싱크. 아, 이거 쉽지 않을 텐데. 야, 이거 쉽지 않을 텐데. 요, 왁싱베베. 예, 털업, 털업. 저거. 저거 미중산으로 만들어버리게. 털업. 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 여기도 업. 털업. 한다, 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 한다. 잘한다. 어서 내게 돌아와. 어서 여기 내 곁으로 돌아와. 네가 있어야 할 곳은 여기야. 오, 오, 오. 오, 오. 와, 제발이 한 번 거리 같아. 오, 오. 잘 어울렸어. 컴온. 컴온. 다시 내게 돌아와. 지금 그 여자는 널 할 줄 몰라. 우리의 아랫다라면 나뿐야. 오, 오. 내가 잘한다. 오, 오. 잘해. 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 저 실력자야, 실력자야. 누가 해? 여기 세 분이. 웅성웅성. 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 웅성웅성 해봐야죠, 그럼. 마법의 섬. 노래 알아요? 네. 마법의 섬 알아요? 마법의 섬. 네. 휴해이면 제가 같이 할까요? 안 돼요. 슬기 씨랑. 슬기 씨랑. 슬기 씨랑 가운데 나가서. 아, 진짜? 슬기 씨. 원래 서운스 팬이었죠? 네. 너무 가까이 붙으면 경호원이 달려올 수 있어요. 진정하시고. 감동 잡았어. 감동 잡았어. 잘생겼다. 아련해. 눈빛 좀 봐. 네. 좋아. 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 음악 주세요. 음악 주세요. 울려고 그래. 어떡해. 이야, 잘한다. 뮤직비디오 같아. 잘한다, 잘한다. 잘한다, 잘한다. 잘한다, 잘한다, 잘한다. 날아가도 놀라지 말아요. 펼쳐진 세상이 너무나 소중해 함께라요. 어 misfc shop. 아이고, 좋았어요. 좋아, 좋아. 너무 부러워요. 쿨어 좀 완전히jor해요. 좋은 Apート decorating. 다닐이ayan 선신.. 저 목소리 느낌 잘 살려주세요. 이 어깨깡 패스! 어깨가 많이 넓어버렸네요. 많이 널 보셨어요. 많이 널 보셨어요. 음악 주세요. 오케이. 궁금합니다. 좋아 좋아. 어우야 어우야. 넌 잘 보셨어요. 어제 한번만 자취면서. 어쩔 수 없어. 니가 나를 본 중간 나 들려줘. 날 당겨줘. 베이비, 아, feelin' so energetic. 오늘 밤 둘이 hard of control. 오예예 I'm feeling so energetic 좋았어요 좋았어요 잘했어요 너무 잘 만들었어요 내려와서 보니까 형제들 본 게 없어서 너무 잘하잖아 남자들 안 닮았어 눈물 속에 밤새운 내 기도가 마음을 닿기를 어렸어 내가 이럴 줄은 몰랐어 당연한 거라 그땐 생각했었어 내게 남겨준 미소가 아직도 이 가슴 속에 남아있어 제일 잘하면 버스팅으로 국토 횡단한 군대 선후임 음치라면 형 따라왔다 동반 출연한 음치 형제 바로, 새로 분에게 이게 형제 간에 이렇게 하진 않거든요 맞아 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 근데 무슨 컨셉인지 모르겠어 왜 이렇게 정말 너무 좋아서 나오는 미소가 보였거든요 실력자 실력자 사보 아 I miss you so much 이제 서려 느껴 우리 공간 I miss you so much 이렇게 눈물이 나는 there were not 몰랐을까 제발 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 so beautiful so beautiful 또 누구보다 아름다운 거니까 아프지마 영광의 내가 들린다면 다시 돌아와 오 그리워 그리워 오 그리워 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 거울 속에 혼자 서 있는 모습이 낯설어 네가 필요해 이제야 느끼는 내가 너무 싫어 다시 돌아와 I miss you so much 이제서야 느껴 우리 공간 I miss you so much 이제서야 느껴 우리 공간 이렇게 눈물이 나는데 왜 난 몰랐을까 I miss you so beautiful beautiful 태어났을 때부터 많이 아파서 현재 병원에서 계속 치료를 받고 있는 중이에요 저희 두 동생이 TV에 나와서 형을 좀 느껴주고 싶고 또 바로 들어가버리면 액 좀 더 큰데 우승상금을 타고 형 맛있는 거 꼭 사들고 갈게 형 사랑해 사랑해 어떤 말이든 순이까 그리워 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 네가 필요해 이제야 느끼는 내가 너무 싫어 아 아쉬움이 많다 진짜 아쉬움이 많다 마법같이 아쉬움하는 노래가 내 하늘을 받기를 당신 향해 밤새운 내 기도가 방금 너무 많았네 아쉬움이 아쉽다 아쉽다 음